เกิดอีหยังขึ้นเช้ามื้อนี้ น้องธิดาลาวลากกระเป๋าออกจากคาเฟ่นอนนา มีพบกะต้องมีจาก โบกมือลากันอย่างคักแน่ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง พบพ้อกันในช่วงสายๆ บ่ายๆ โอ้ย คิดฮอดคิดถึงกันหรือบ่ FC ของน้องธิดาลาวเนาะ ห่างหายกัน ปกติตอนเช้าๆ นี่ขาดบ่ได้ต้องเป็นข้อมูลข่าวสารของน้องธิดาลาว แต่ว่าเช้ามื้อนี้เนาะ โอ้ย ติดภารกิจแน่ ได้เฮ็ดแต่คลิปเดียวนั่น แล้วก็ห่างหายกันจนช่วงสายๆ บ่ายๆ จะเข้า 12 โมงเป็นที่เรียบร้อยแล้ว มาเห็นข้อมูลข่าวสารกันบัดเนี่ย เป็นที่ของน้องธิดาลาวแล้ว เป็นที่ของบ้านศรีวิไลแล้ว เรื่องราวมันเป็นไปเป็นมาคือแนวใด เห็นน้องธิดาลาวลากกระเป๋า อุ้มเอาเสื้อผ้า ย่างออกจากบ้าน ย่างออกจากซองไปที่หม่องจอดรถจอดลาง หม่องถนนใหญ่ หลายคนบางคนก็บ่ได้ฟังรายละเอียดก็คิดว่า "โอ้ย น้องธิดาลาวหอบเสื้อผ้าหนีข้ามโขงกับลาวแล้วบ่ มันเกิดอีหยังขึ้นกันแท้" คลิปนี้เจบ่าวลาวจะมีคำตอบให้ทุกคนนั่นเองเนาะ ก็คือมีพบก็ต้องมีจาก บ้านศรีวิไลนี่มีลูกหลายพ่อหลายแม่ หลายบ้านหลายเมือง มาอยู่ร่วมกันเนาะ หลายวิชาสาขาอาชีพ มาอยู่ร่วมกัน มาทำภารกิจนำกัน ช่วงนี้ก็คือไปอัดเพลงนำกัน แสดงละครสั้นนำกัน แสดงหนังสั้นนำกัน เฮ็ดกิจกรรมไลฟ์สดนำกัน เป็นช่วงระยะเวลาเกือบครึ่งเดือนพู้นแหละ ในช่วงนี้น่ะ คลุกคลีอยู่นำกัน ในเมื่อภาระหน้าที่สำเร็จเสร็จสิ้น การบันทึกเสียงก็เสร็จสิ้น การแสดงหนังสั้นก็สำเร็จเสร็จสิ้นไปเป็นที่เรียบร้อยแล้ว ถึงเวลาอำลาพาจาก น้องธิดาลาวก็เลยหอบกระเป๋า ลากออกไป ส่งพ่อแดงขึ้นรถ พ่อแดงแก้งละวาจะต้องได้เดินทางออกนอกประเทศเนาะ ก็เชื่อว่าพ่อแดงกับคนไทยนี่ละ อาจจะเดินทางกลับไปทำภาระหน้าที่อยู่ทางต่างประเทศบ่ ไปทำงาน ไปทำการทำงาน ไปหาเงินหาคำอยู่ทางต่างประเทศหรือบ่ จึงเห็นน้องธิดาลาวลากกระเป๋าไปส่งเพิ่น เกือบหมดทุกคนในบ้านศรีวิไลเลยปรารถนา ตาหวังยายรุ่น พ่อภูศรีวิไล น้องธิดาลาวเป็นผู้หอบกระเป๋า ไปส่งเพิ่นขึ้นรถ โอ้ย โบกมือลากัน เห็นแล้วก็แม่นอยู่ว่าสีหน้าค่าตาของน้องธิดาลาวยิ้มหัวโหนม่วน แต่ว่าเบิ่งแล้วก็คืออาจจะน้ำตาตกในก็เป็นไปได้ เพราะอยู่นำกันมาเป็นเวลาเกือบ 1 เดือน มันก็มีความผูกพันกันหั่นละ แต่ว่าถึงเวลามันต้องอำลาพาจาก ต่างคนต่างภาระหน้าที่ เอาไว้โอกาสหน้าก็คงจะหวนคืนมาพบกันใหม่ รายละเอียดให้ทุกคนไปชมคลิปนี้ก็แล้วกัน คลิปวินาทีน้องธิดาลาวหอบกระเป๋าลากออกจากบ้าน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย สนามบินวาริน นี่คือจะไปส่งพ่อแดงใช่ไหมเนี่ย แม่นค่ะ พ่อแดงตาบอดสีตัวนี้ สิไปส่งไสเนี่ย สนามบินวาริภูมิค่ะ สนามบินบริภูมิ ค่ะ ที่ทางไหนเนาะ สนามบินบริภูมิ ทางกรุงเทพค่ะ กรุงเทพฯ พุ้น ค่ะ สนามบินบริภูมิ สนามบินใหญ่ๆ พ่อแดงคะ อันนี้เหรอคะ เร็วๆ นี่แหละ กลับมา กลับมาบุญกุ้มเขาใหญ่ เฮ็ดจังไหนล่ะ บุญกุ้มเขาจ้าง เพิ่นจ้างไว้ให้ในละบาด บุญกุ้มเขา ฮะ ส่งไอ้แดงครับ ส่งไอ้แดง เขาไปอีกแล้ว ขึ้นเครื่อง ขึ้นมาสอบ ไปคือกันเด้อครับ ไปซักผ้าจักบึดก่อน ไปเด้อครับ ทุกคนทุกคน ไปสิกลับมารับงาน งานเขานะครับ เดินทางปลอดภัยกันเด้อ เฮาเด้อ ครับ ปลอดภัย งานเฮามีลั่นดอนอายมนุษย์ ผู้มาส่งรถ พอแล้ว ไปทำหน้าที่ต่อ วันนี้ก็มาทำหน้าที่คือกัน เฮ็ดจั่งใดแม่ที่บ่คิดฮอดบัดทีนี้เอา โอเค เฮ็ดจั่งใดแม่ที่บ่คิดฮอด โอ้ย กินยา ครับ เอา ผาแดงคือบ่ขี่มาบักสาม เห็นมาบักสามไหม เร็วก็มาบักสามอีกนี่ จรวดทางเรียบนั่นนี่ มาบักสี่เห็นบ่นี่ แดง เดินทาง มาบักสี่เนาะ แดงศรีวิไล กับทะเบียนรถ 9280 ครับ เดินทางไปที่สุวรรณภูมิครับ สนามบิน บ๊ายบาย บ๊ายบาย ขอให้เดินทางปลอดภัยครับ แดงศรีวิไล พุ้นละ ปีหน้าพ้อกันใหม่ว่าซั่นครับ ปีนี้ใส่เพลงอัดเข้าไป อัดเข้าไปทั้งหมดห้าเพลงครับ สำหรับแดงศรีวิไลครับ ทั้งหมดห้าเพลงก็จะปล่อยไล่ๆ กันออกมาเรื่อยๆ นะครับ สำหรับเพลงของแดงศรีวิไล ก็สิประมาณว่า บ่าวนี่ขวางไว้ บ่าวนี่ นั่น อันนี้คือเหตุการณ์จริง เหตุการณ์สด บ่แม่นน้องธิดาลาวจะหอบกระเป๋าหนีกับลาวเด้อ เป็นน้องธิดาลาวเนาะ ด้วยความว่าเป็นเด็ก เป็นเด็กกตัญญู เด็กฮู้หน้าที่การงาน เด็กฮู้ภาระหน้าที่ เด็กช่างสังเกต เห็นผู้หลักผู้ใหญ่จะได้เดินทางไกล น้องก็มาจับกระเป๋าลากกระเป๋าไปส่งให้ ด้วยความนอบน้อมถ่อมตน พ่อแดงแก้งละวาก็ โอ้ ยอมือนบยอมือไหว้ลา ทุกคนตาหว่างก็เว้านัวหัวม่วนยิ้มเปื่อยๆ อยู่เนาะ อันนี้คือความฮักความแพงเนาะ ศิลปินเหล่านี้ก็บ่ได้มาอยู่มานอนอยู่นี่แบบถาวรดอก บ่คือน้องธิดาลาวเด้ ก็มีไปมีกลับ ช่วงใดมีการมีงานจึงพากันมาเต้าโฮมกันอยู่นี่ ช่วงใดบ่มีการบ่มีงานเกี่ยวกับเรื่องฮ้องรำทำเพลง ก็ต่างฝ่ายต่างไปทำภาระหน้าที่ของตนเองเนาะ อ้ายแดงแก้งละวาก็เดินทางออกไปต่างประเทศ ไปเฮ็ดเวียกงานทำของเพิ่นนั่นละ ทั้งบ่าวเคก็สิได้ไปหาอยู่หากินเพิ่นคือเก่า ท่านผู้ชมเนาะ เพิ่นก็มีภาระหน้าที่ของเพิ่น มีหน้าเวียกของเพิ่น ดนๆ ก็จึงมาพ้อกัน ก็ยังคงเหลืออยู่เนาะ ก็คือน้องธิดาลาวหั่นละ กับปรารถนา ปรารถนาก็ดนๆ ก็จะได้กลับบ้าน ดนๆ ก็ได้กลับบ้านเนาะ เที่ยวไปเที่ยวมา ก็เหลือแต่น้องธิดาลาวเป็นตัวประสานใจให้กับคนสองฝั่งโขง ระหว่างลาวไทยเฮาเนาะ ที่เข้ามาสอดส่องเบิ่ง เอ้ย คันแม่นเฮา เฮาก็สิทุกข์ใจคือกันได๋ เฮาก็สิมีแนวคิดตกน้ำตาตกในคือกันได๋ ปกติคนมาอยู่กันคบหน้าคบตานี่ นัวหัวม่วนแต่ละคืนนี่ ม่วนกันซ้าวๆ บัดนี้กลับไปหมดแล้ว ก็สิเหลือแต่น้องธิดาลาวอยู่กับยายรุ่น อยู่กับตาหว่างเท่านั้นแหละบัดเนี่ย เพิ่นก็บ่มีคนเว้านัวหัวม่วนพอปานใด เพิ่นก็สิทุกข์ใจ แต่ก็บ่เกินมื้อหนึ่งดอก ระดับน้องธิดาลาวเนาะ คนเฮาเวลามาเจอกันก็มีความสุข เวลาจากกันมันก็มีความเศร้าธรรมดา แต่ว่าบ่เกินมื้อหนึ่ง โตน้องธิดาลาวก็ปรับโตได้ หัววากๆ อยู่กับยายรุ่น อยู่กับตาหว่างเช่นเก่าเช่นเคยนั่นละ ตามที่เบิ่งนิสัยใจคอ เอ้า ผู้ไปก็ให้มีโชค ผู้อยู่ก็ให้มีชัย ซั่นดอก ผู้ไปก็ให้มีโชค อ้ายแดงแก้งละวาก็ได้ ไปพุ้นแล้วก็ขอให้หาเงินหาคำกลับบ้านกลับซองให้ร่ำให้รวย แล้วก็มาจุนเจือลูกสาวธิดาลาวเจ้าแหน่เด้อ คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี